นิทานเรื่องสองเสี่ยวเบิ่งหมอลำ มีสองเสี่ยวเป็นหมู่กันสองคน ผู้หนึ่งเป็นคนปกติธรรมดานี่ละ แต่เสียอย่างเดียว ขาลอย ย่างเองบ่ได้ ต้องขี่หลังขี่คอผู้อื่น อีกผู้หนึ่งก็ตาบอด หูก็ตึงๆ จักหน่อย คันบ่เว้าแฮงๆ ใกล้ๆ ก็บ่ได้ยิน ว่าซั้นเถาะ แต่ว่าขาลาวดีย่างเองได้ คันมีผู้บอกทาง สองคนนี้ก็มีทั้งข้อดี ทั้งข้อด้อยของเจ้าของเองเนาะ พอมาเป็นเสี่ยวกัน ต่างคนก็ต่างเพิ่งพาอาศัยกัน ก็เลยจำเป็นต้องไปไสมาไสนำกัน ปานกล้วยฝาแฝดพุ้นละแหม บักบอดสิเป็นคนย่างตามทางที่บักลอยบอก ฝ่ายบักลอยก็ขี่คอ หรือห่าลางเทื่อก็ขี่หลังบักบอดไป เห็นบักลอยก็ต้องมีบักบอด เห็นบักบอดก็ต้องมีบักลอย ว่าซั้นเถาะ คนเขาเลยเอิ้นว่าเสี่ยวกัน อีหลีแล้วสองคนนี้บ่ได้ผูกเสี่ยวกันดอก มื้อหนึ่งมีหมอลำมางานบุญแจกข้าวอยู่บ้านใกล้ๆ กันเด้ สองเสี่ยวฮู้ข่าวก็ชวนกันไปเบิ่ง ไปฟังลำ บักบอดย้านคนฮู้ว่าเจ้าของตาบอด ก็ใส่แว่นตาดำพุ้นเด้ ไปฮอดแล้วก็พากันไปนั่งอยู่หน้าฮ้านหมอลำ เตรียมท่าเบิ่งหมอลำอย่างคัก บักบอดก็บอกบักลอยว่า เสี่ยว เสี่ยว คันฮอดหม่องหัว ให้ควักเฮาแหน่เด้อ กูสิได้หัวนำ ได้ ได้ คันฮอดหม่องหัว กูสิควักดอก เตรียมท่าหัวโลด พอกูควักปั๊บ มึงก็หัวโลดเด้อ สองเสี่ยวนัดแนะกันเรียบร้อยแล้ว ก็นั่งท่าฟังลำ พอหมอลำมาก็ลำไปเรื่อยๆ หมอลำคณะนี้ก็ลำดี ลำดีคัก ลำม่วนคัก มุกตลกก็หลายคัก บักลอยก็คาแต่ม่วน คาแต่หัว จนลืมควักบักบอด บักบอดเองก็เหลียวบ่เห็นเนาะ เทิงหูก็ตึงๆ ฟังไกลๆ ก็บ่ฮู้เรื่อง นั่งคองท่าให้หมู่ควัก สิได้หัวนำเขานั่นนา คองแล้วก็คองอีก บักลอยก็บ่ควักเจ้าของจักเทื่อ เอ๊ะ คือว่าหมอลำลำบ่ม่วน ลำบ่ตลกหว่า บักบอดคิดในใจเนาะ ผู้อื่นก็สิสงสัยอยู่ดอกว่า ว่าหมู่เขาหัวแตกสวดๆ บักอันนี้ผู้ใส่แว่นตาดำ พัดนั่งเซย เส้นเลิกคักเนาะบักอันนี้ ลาวบ่ได้เส้นเลิกดอก ลาวบ่ได้ยิน ลาวเหลียวบ่เห็น บักบอดคองท่าหัว คองท่าให้หมู่ควัก จนซอดแจ้งจ่างป่าง จนหมอลำจบพุ้นน่ะ ลาวอดทนคักอยู่เด้ สิหลับก็บ่กล้าหลับ ย้านตื่นมาหัวบ่ทันพะนะว่า บักลอยก็หัวเอา หัวเอา ลืมควักหมู่ พอหมอลำเลิก ชาวบ้านพากันลุกกลับบ้าน บักลอยเลยเอามือควักบักบอด สิชวนกลับบ้านว่าซั้นเถาะ บักบอดเข้าใจว่าฮอดหม่องหัวแล้ว ก็หัวเอาว่าซั้น บักลอยก็ควักต่อ พยายามชวนกลับบ้าน เฮ้ย เฮ้ย ลุก ลุก กลับบ้าน กลับบ้าน บักบอดแฮ่งหัวคัก หัวแฮงกว่าเก่า แฮ่งควักแฮ่งหัว แฮ่งควักแฮ่งหัวแฮงแฮง ไทบ้านไทเมืองก็พากันหันมาเหลียวเบิ่งบักบอด เอ๊ะ บักอันนี้มันป่วงบ่ ตอนหมอลำตลก พัดบ่หัว พัดมาหัวเอาตอนนี้ มันเส้นเยินบ่น้อ บักลอยก็อยากอายคน ก็เลยฝ่ามือฟาดปั๊วใส่บั้งหู จนบักบอดหงายหลังทวนว่านั่น แล้วก็ฮ้องใกล้ๆ หูว่า เซาหัวเดี๋ยวนี้ หมอลำเลิกแล้ว พากูกลับบ้าน หมู่เจ้าทั้งหลาย อ่านฮอดหม่องหัว ก็หัวแหน่เด้อ บ่ต้องท่าให้ข้อยควักดอก หัวเอาเองโลดเด้อ จบซั้นแล้ว